มาพี่น้อง มาฮอดเฮือนฮอดซานนะพี่น้อง มาเล่าแบบเป็นทางการ สิมาเล่าสาวแสงสาววัน แล้วก็สิเลยไปหาพ่อเสี่ยวกับแม่เสี่ยวอำมาลา พ่อเสี่ยวเสือเนาะ สิไปเล่าเบิด เล่าอ้ายทรงอ้ายสี เล่าพุ้นแหละ ยายมงยายมา พ่อใหญ่เลิน เจลงเจแหล่ เล่าเบิดแล้ว คนขี้องขี้อายนั่น เล่าไปเบิด เล่าไปแต่วันที่ 28 พี้ สวัสดีเด้อพี่น้อง ปองไปเบิดสุขทุกคนพี่น้อง จนปวดหัวมัวเก่าอยู่แล้วนี่ เป็นฮากแล้วตื่นเต้น จนว่ากระเพาะขึ้นพี่น้องเอ้ย สิใกล้งานนั่นนั่น แต่ไว้ได้แม่ค้าน้ำนั่น ปิ้งกัด ปิ้งก็อยากกิน มาพี่น้องมา สิมากินไอ้นี่แล้ว โอ้ย มันหิว ไปเที่ยวสิไปสองเจ้าเพิ่นว่าหิว อยากกินเผลอกับปานนั้น วินาทีนี่มันอยากกิน สิไปชวนแม่เสี่ยวมาลากินส้มนะเดียวนี่ อยากกินแบบเผ็ดๆ ส้มๆ นี่คือสิมีแฮงส่วงวับโลดนี่ พี่น้องเอ้ย เลาะเล่าหมู่เล่าคู่น่ะ ตั้งใจสิเมือเล่าสองสามคน โอ้ย ปวดหัวเด้ คันเว้าแล้วกะ บัดเมือผัด เฮ็ด นั่นกะหมู่ ผู้นี้กะหมู่ มันละเลย เว้าง่ายๆ ซะ ไปมาแล้วสิได้หา หาเล่าแขกเล่าคนน่ะ จนสิหาของกินเพิ่มนี่นั่น มันบ่ได้น้อยแล้ว เขาหางัวเพิ่ม ผู้คนมานั่น มันบ่ได้น้อยได้นี่ โอ้ย พี่น้องเอ้ย นี่แหละ ที่ มันบ่เป็น ที่ตื่นเต้นที่ย้านนี่ ย้านบ่กุ้มแขกกุ้มคนนี่แหละ ไป หาเหล้า ของอยู่ของกินน้ำในเหล้ายาป้าปิ้งพี่น้องเอ้ย ตายบัดนี้ตายคักๆ จะทำอย่างไรล่ะ พี่น้องกับนางก่อเมืองสองคอน เออ นางเพิ่นว่ามีแต่คนฮู้จัก นางก่อเมืองสองคอนนะ มีงานแต่ง เออ ขนาด นั่นแต่ว่า ขนาดว่าบ่ได้เล่าทั้งฝ่ายชายมาหลายได้นี่ ขนาดว่า ถ้าแม่นว่าเฉพาะเสี่ยวอีแม่นั่น ถ้าแม่นว่าเขามาได้ เขาบ่ค้างงานนั่นกะเป็นซาวแหละ ขนาดนั้นน่ะ เสี่ยวลาวนั่น ภาษาวัยลูก งานลูกชายแล้วซะ มันไกล ก็เลยบอกว่าแม่บ่ต้องเอามาหลายดอก เขาบ่เอาส่ำเขามาได้เอง สั่งใหม่ค่ะ อีหลี สั่งใหม่ก็ต้องสั่งใหม่นะจ๊ะ ให้สั่งใหม่อีหลี เออ สั่งใหม่ก็สิสั่งใหม่ เฮาบ่ขี้แบ้ได้ ชาเย็นหวานๆ มันๆ คือแซ่บแซ่บแซ่บ เจ้าคือเฮ็ด เจ้าเฮ็ดเองหรือว่าเจ้าสั่งมา เองนะคะ พี่น้อง ของมักข้อย ข้อยอยู่เซเว่นน่ะ ข้อยกินแบบนี้แหละ พูดความจริงด้วยนะคะพี่ เอา กะ ข้อยกินแต่แล้วนี่เซเว่นนั่น แต่ละมื้อกันข้าวเซเว่นน่ะ แล้วก็ใบเตยนำได้กิน เฮาเป็นคนมักกินของหวาน มักแฮง ฮ้อนหลาย ฮ้อนหลาย แดดกระดอ แดดแต่ว่าลมดี เอาแต่นางเอาหยัง ปลาทู โอ้ เมืองลาวจะแม่นเจริญ มีแต่รถคันใหญ่ๆ แล่น มีแต่คนรวยเด้ ถนนบ่พัฒนากะซ่าง แต่ว่ามีแต่รถคันใหญ่ๆ แล่น พี่น้องเอ้ย ประเทศลาวนั่นรวยกระดอได มีแต่คนรวยๆ แหน่พี่น้อง เห็นว่าแซ่บกะปริมาณลดลงอีกแล้ว เบิ่งแหน่นี่ คน ลดลงอีกแล้วปริมาณนั่น อากมาอีก แม่ค้ายังบ่ทันละเข้ามา สิกินข้าวแล้วบ่จ๊ะ สั่งให้ร้อยนี้ มันอีนั่นละใดนี่ เที่ยง เอ้ย จักโมงแล้วนี่ ไปจ่ายเงินหลังกลับไป กำลังจะไป คาเวียก คาเวียก คาเวียกแม่ใหญ่ ก็เลยบ่ได้มา ภาคหลังๆ นี่ มามื้อนี่ก็พอดี พ้อหน้าพ้อตาพอดีเลยนี่นั่น ทางขึ้นทางลงเขา แนวนี้น่ะหมากแบบนึงเนาะ มันมีชาบอ่ะ โอ้ยลูก มาบอกไหน มาเล่าได้นี่แม่ใหญ่ มันยังจะบอกตอบข้าสิเนาะ โอ้ยใส่ใส่ อย่างเป็นทางการ เอ้า เขาสิผูกคอต่อแขน แต่ว่า แขนอีหยังอีก แม่เอ้ย กูผูกแขนกี่ดอก มันแบบนี้ทางเฮ็ดอะไร เอาแต่ข้าวแล้วก็ล้าง สิได้ที่ได้ แม่ยังข้องใจอยู่ เขาเข้ากันแล้วไดชูอยู่ ยังหัวจักอยู่ เราบอกให้เราฟังนี่ติ บ่ได้ว่าจะมาเฮ็ด ไอ้นอเล่ามื้อน่ะเพิ่นสิกินนี่กินดอง ผู้ใดนอทางปะทะว่า เฮ้ย เพิ่นนี่เพิ่นบ่กินบ่เนาะ แล้วกับอำมาลานี่ โอ๊ย อย่าเว้านะ เฮ้ย คิวต่อไปอีก คิวต่อไปเด้อแม่ใหญ่ วันที่ 1 นี่ได้ วันที่ 1 เด้อแม่ใหญ่เด้อ เอาไว้ เอาไว้ 13 ค่ำ หรือวันที่ 17 ไปดิ ไปวันที่ 7 ไปไสกะย่านะ ได้มาบอกมาเว้าไว้เลย กับอ้ายลงอ้ายเลินนำเด้อ เรา เจ้า อันนี้เด้ผู้ใด ผัวเมีย ไล่มาแต่ เจ้าน้ำมงมาชวนเขา ทั้งหัวขัวละ แม่ใหญ่ว่าเรามาชวนไป ไปว่า เล่านั่นเด้อ วันที่ 1 ขอ อย่าลืมเด้อ หาบ่าวบอยอยู่ วันที่ 1 นี่ได้ รถแห่เว้ย บ่แม่นเอาเท่านั้น แห่หรือรถอีหยังแหละ บ่แม่นเอาเท่านั้นที่นะฮะ ที่มันบ่ออกตัวนี้ใจ โอ้ย คันสิบ่ แห่อ้อมบ้านซะก่อนเป็นได คันสิบ่อันนั้นก็ย่านว่าเขาว่าสิมาก่อนแต่ง บ่าวมีนำ บ่าวบอยนำ ว่าไงพ่อแม่ก็มาบ่ มา มา แม่ใหญ่มาอยู่ ได้ ไอ้เลื่อนก็ให้คัน เอ้า บัด ข้าก็ได้มาแล้ว บัดอ้ายสีกับ ไปผู้หนึ่งไป อ้ายสีกับเอื้อยวอนเด้ เขาและทั้งกะแลม อ๋อ เขาเฮ็ดกะแลม อยู่โรงงานเขา อยู่กะแลมโรงงาน โรงงานกะแลม เอาไปเลย ก็สิปั่นกะแลม วันที่ 1 ไปกัน แล้วมันจังบ่ก้างคาใจ น้อยๆอยู่บัดไปเล่า น้อยก็บ่ได้น้อยแม่ใหญ่เอ้ย ไปบ้านหนึ่ง มันพอไปเว้าคนมานั่น สองตัวใช่ไหม ในครัวเฉพาะครัวน่ะก็เบิดละตัวหนึ่ง แม่น บ้านโชงอยู่แล้วนะ ก็จำเป็นต้องหาเพิ่มบัดนี้ โอ้ย ตาย เมื่อมันต้องบอกออกมาเถอะครับ โอ้ย มาเว้ากับเขาว่า มันสิพอบอกกันนั่นแหละ ให้เขาหาไว้เติมอีกแล้ว มันเนาะ พันพี่น้อง อะไรก็พันพี่น้อง พอดีแล้วว่า เราเบิด พี่น้องหลาย หมู่หลาย แบบบ่ได้ว่าเบิด นะครับ ต้องคุณขึ้นแล้ว ขึ้นแล้วนะ อุดมทรงอุดมไซนะ เจ้าอาจารย์ก็มาแล้วนะ ห้อยปาก ยังแต่นี่แหละ นั่นคือกับใช้บ่ได้เราเบิดแล้วนี่ พ่อไม่ใหญ่ก็ฮอดบ่ หมอเลยไปเอา ข้างคุณยายนะ เด้เนี่ยหมอ เอาเจ้านั่นแหละตัวแทน พูด น้องบ่ได้ เจ้านั่นแหละ เออ นี่เป็นคนคนเดียวเลยได้นะ ไอ้น้องเจ้าก็ไล่ได้หันวันหนึ่งคืนน่ะค่ะ เออ มันมีแต่ข่อยได้ ย่านบ่มีของกิน ย่านบ่มีของกิน เออ เออ โอ้ย จนบ่ได้ เมื่อคืนนี่ปวดเก้าเมาหัว ลูกมากินยากลางเลย หัวก็จะระเบิด ไอ้เบิดทุกคนเลย บ่ปล่อยเหลือ ไปได้เอื้อย ไปได้ เออ กับอ้ายสีเด้อ ได้ แนวใดก็ได้ ได้เอื้อย ได้ ได้ เออ อย่าลืมเคลียร์คิวอ้ายสีไปนำเด้อ กับอ้ายสีบอกแล้วแน่ บอกแล้วแน่ โดย ไป พุ่นไหลสิไปหาเจลงเจแหล่ โดย พร้อมด้วยคู่ฮัก บ่ มันบ่พอสิข้ามนี่แหละ เออ แขก VIP มันสิข้ามได้จังใด เออ แต่เก่ากูบ่เห็นหน้าเห็นหนู เฮ้ย เฮ้ย สันวันดี มื้อนี้เข้าเฮือนใดเขาก็ว่าคือแปลกๆ คือมาฮอดเขาว่า แต่ว่าเฮ้ยกูก็ เออ เล่าได้ เล่าได้เอื้อย เออ อยากเลยไปพุ้นแล้วก็จะมาพี้ เออ มาพี้ก็จะไปพุ้น วันที่เท่าไหร่ เอาปล่อยวันที่ 1 วันที่ 1 จับก่อน ทั้งหมดเราจะอยู่ไหน อยู่บ้าน ใส่เสื้อตำรวจ ปี๊ดเซทำมั่ว ไก่ ลงทั้ง ไก่ผู้ไก่ก็ขอผู้เข้าโลด ลงทั้งพุ้นตะวะ กระแทงเนี่ย เซทำมั่ว ไก่บักคัก ไก่สำโรงบ้านลิหูหรือเปล่า โอ้ยเฮ้ย มันจักกิโล จักจน เซทำหมวกมันไปทางนี้นั่น ก็ไป แต่ว่ายังติดชายแดนเวียดเลย ไก่อยู่เลย เอาคนไปตามเส้นทางที่ 3 กับประเทศเซโน่ สามเหลี่ยม บ่แป๊บเราบ่ได้ออกมาว่ะ เด้มาเฮ็ดงานนี่ค่ะ เอ้า หั่นเดะ เราก็อยู่หั่นพอดี เดี๋ยวรุ่นนะ เออ บ่แป๊บ มาเฮ็ดงานงานกับพ่อเฒ่า หั่นเดะ เราอยู่หั่นพอดี สักไป วันที่ 1 วันที่ 1 ไปหาเจแหล่ก่อน แหล่อยู่อยู่บ่ ใส่เจแหล่ เจแหล่ เจแหล่บ่อยู่วะนี่ อยู่ เจเอ้ย คนขี้อายอยู่ไส ไสล่ะ มาเด้อ มาเด้อ มาพี้แน่ มาให้เล่าคงเล่าข่าวแน่ มาพร้อมคู่ฮัก วันที่ 1 วันที่ 1 ของวันที่ 3 ค่ำนี่ ตอนเช้า ไปบ่ไปก็บอก เดี๋ยวแหล่เป็นตัวแทน เออ ให้เจแหล่เป็นตัวแทนก็ได้ บอก เฮาก็บอกเจ้า โดย ให้ทั่วให้เทิงกันนี่แหละ เราบอกบ่ทั่วก็บ่ทั่วก็ย่านได้ เราสิอายนั่นน่ะ ผู้นี้ยังขาดบ่ได้นี่ มีเกลือมีแก้มมีเกลือ เกลืออีน้อยซอสแกง เขาก็บ่ได้อยากเพราะปานใดนะ ก็บ่ได้อยากอีหยัง อยากกินแต่แบบ บ่อันพาปานใดดอก มันเป็นละครละครดี ซื้อมาแถว เอาเป็นกุมารนะ ได้กินน้ำดอกน้ำแดงไปนะเด้ น้ำโค้งน้ำเขียวบ่ น้ำเขียว ได้ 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 เสียหลายคนยังมาตื่นแต่แอะอันนั้น เสียอ้อยนั่นเฮ็ด เพื่อนยังอันนั้นน่ะ เพื่อนโมเดิร์น เสียอ้อยคือเฮ็ดเฮือนหลายหลังแท้วะ เดี๋ยวเสียเสียอย่างเนาะพี่น้อง เสียอ้อยเฮ็ดเฮือนหลายหลังคักแท้ หลังโน่นหลังนี้ เสียอ้อยกับพ่อ เออ โอ้ย เสียเอ้ย พ่อเอ้ย วันที่ 1 เด้ออ้าย วันที่ 1 เด้อ จ้า ไปท้องแถวเพิ่นน่ะคือ คือคักแท้ อันนี้เป็นบ่อ คักขนาดพี่น้อง โมเดิร์นคักแฮง อ่างน้ำเนี่ยเด้อ คือคักแท้ ปี๊ดเบิ่งนี่ คือคัก คือเลิศเลอเฟอเธอแท้ โมเดิร์น หลังบักใหญ่มัน ตอนแรกนะเอา 3 เมตร ตอนนี้กว้างเลิกนะ บ่แม่น 3 เมตรกว้างเลย ซ้ำว่าเฮ็ดห้องนอนได้เลยนี่นั่น 3 เมตรกว้าง 3 เมตร ตาม่วน เลิกยาวนี่ 3 เมตรปลาย ประมาณ 3 เมตร 20 3 เมตร โอ้ ไม้อันนี้ อันนี้ใส่คนชิงช้าอยู่นี่ ไม้อันนี้ซุมเจ้าซื้อแพงบ่ เส้นละ 200 อ๋อ ไม้จิกดง งามเด้ อันนั้นไม่ แบบนี้งามเด้ มาทาเคลือบเอา เขาเคลือบอย่างดีเลย ไปใช้มาเล่าอันเนาะ สำรวจใหม่แต่ว่านี่ นั่นเด้ นั่นเด้ สมจะเฮิงแล้วเฮ้ย แม่ จะสมอย่างเดียวเนาะ ยากะสิได้รถเนาะ คักอีหลีเฮ้ยพวกเนี้ย แม่น ตะกี้ว่าสิ เพื่อนเราน่ะ มันบ่ได้ โอ้ ใหญ่ ถ้าแม่นน่ะแล้วแต่เฮิงแล้ว ถ้าแล้วมุ่งแล้วแต่เฮิงแล้ว อ๋อ จอดทางอื่นแล้วมันจิมาหาวันนี้ จอดอยู่ปุ้น เพราะว่าอยาก ตอนแรกเนี่ยอยากเอาดินมาถมเลยเจ๊ มันต่ำเลย ดินบ่มาที่เถือกเลยเจ๊ เป็นอยู่เฮือนอยู่สองคนน่ะ อยากให้ไปก็แปดเลย คันว่า คันว่ามันก็ยากล่ะ เออ หมายถึงว่า มื้อใดก็ดอกนะ หนึ่งตอนเช้า แต่วันที่ 28 ได้เลย วันที่ 28 เฮ็ดเวียกเฮ็ดงาน จ้า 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 งัวจักโต ตัวหนึ่งบ่ ที่หนึ่ง โอ้ ลืมว่า 28 29 30 จะเสร็จไปฮอดวันที่ ฮอด เดือนนี้มันฮอด เดือนนี้มัน 28 ข่อยลงจะเสร็จข่อยไปฮอดจนวันที่ 1 ผู้บอกของตัวสิ วันที่ 28 28 งัวจัก เออ แม่นเนาะ มันสิสองนั่นแหละ หาเพิ่มอยู่ ตัวใหญ่แล้วกัน จัดงานใหญ่จังนะ ใหญ่จ้ะ เอาเฮ้ย บ่ใหญ่จังใด เบิ่งไปเล่าหมู่ อย่าเอิ้นว่าใหญ่ หมู่เล่าน่ะ แบบว่าอย่างเงี้ย ไปกับหมู่ เล่าพี่น้อง เล่าผู้นี้เป็นยังผู้นี้ อันนี้ เราสามคน เออ ได้ละเจ็ดแปดอะไรอย่างเงี้ย ยัง ในบ้านน่ะก็จะมาเบิดบ้าน เฉพาะ เอ้ยนี่ทีมงานอันในบ้านแสนสุขกับเบิดนั่นสิเราบ่บ่อยนี่ เฉพาะผีน่ะก็ส่ำหมู่บ้านหนึ่งล่ะ ข่อยอันมีงานมีหยังก็บ่เคยคิดเลยว่าสิบ่หลายอยู่แล้ว เพราะว่าใหญ่ คันว่าเป็นงานเลยมันน้อยเนี่ยมันยังบ่ทันว่าแล้วเด็ดเอามาเส้นเอามาไว้ก่อน แล้วเอาบ่เอา เออ บ่เบิดคืนได้เนาะ มันคืนได้เด้เบียร์นะ มันก็บ่ปานใดดอกว่าเรื่องเบียร์นั่นคน เฮาว่าเขาสิบ่เน้นปานใดดอกเนาะ เบียร์น่ะ แม่น แม่น หน้าบ้านเอามาชวนเขาจะเอามาเฮ็ดกลางเว็นหรือกลางคืน เห็นบ่เอาขึ้นโต๊ะก็บ่ได้มีคน เจ๊ กินเนาะ กลางเว็นหรือกลางคืน มันแค่นั้นตอนเช้า ตอนเช้า มันแค่ตอนเช้า บ่เกิน 8 โมง 9 โมงเนาะ ผูกแขนตอนเช้าแล้วหมู่ก็สิกินเลยจังซี่นะ ชวนมาหมู่ว่าจังซี่ เจ็ด เจ็ด ไปหาเงินมาค่าดองมาใส่ให้เอื้อยขอโทษ เจ็ด เฮ้ย กะสิหาอิหยังว่าเอาน้ำหมูแล้วหมูบ่ทันขายจังได้สะ เออ ลงอีกแล้วแฮงลงหมูนั่น สิมันสิเป็นตาเลี้ยงต่ออยู่ ใครดอกซุมเจ้าหาหมูตัวเอง โอ้ แล้วเฮาตัวเองก็ปานใดกำไรนี่ เฮาซื้อเข้ามานี่ตีหัวอาหารผัดบ่ลง เล่นเมื่อวานนี่นะ ตายอีกเมื่อวานนี่แม่ทับที่ขี้แตก อ่ะ อันเลี้ยงลูกบ่ดี นมก็บ่ค่อยให้กินหมูตัว โอ้ มาล่าสุด มันรวยน่ะเนาะ แม่นั่นน่ะมันลูกหลายลูก อันนี้แม่ของซาได้ 11 ถือว่าได้หลาย อันนี้สิใส่โอนพิซซ่า คักอีหลีเนาะ ไปได้ใส่ จักหมื่นค่ะ จักหมื่นส่ำนี่นั่นนะ เว้าอีหลี เฉพาะอันนี้นะประมาณสามคู่ ส่ำเฮ็ดคืออัน ซื้อแบบทีละหน่อย ที่ซื้อทีละหน่อยแล้วไปมามันเบิดไปเรื่อยๆเงินแล้วก็ เพราะว่าแล้วก็กล้าบ่ได้นี่ เบิ่งเอาเฮ้ย เบิ่งเอา เหล็กเฮ้ยเนาะ เว้านำเหล็ก บ่ มันเหล็กแท้ อันนี้เดี๋ยวข่อยเอาหนาแฮงเจ๊ ที่จริงก็บ่หนาปานนี้ก็ได้ ขอเอาหนา 1.2 ที่จริง 1.0 ก็ได้ ใครอยากประหยัดงบลงหลายได้ ประหยัดลงก็ได้ คือเสานี่ก็หนึ่ง ร้อย สองคนเพิ่นอยู่อยู่ มื้อนี้ อยู่เฮือนบ่ ไปพี่น้อง เฮาก็สิไปหาสองเฒ่า สองคนเพิ่นต่อพี่น้อง ใส่นอน นั่งนอนน่ะ นั่งนั่งอยู่บ่ จักแล้ว ไปพี่น้อง อำลาพาจากแล้วจ้ะ ตามคลิปหน้าเด้อพี่น้องเด้อ รอฮอดทีบพี่น้อง โป่งฮอดทีบ รอฮอดทีบ บ้าน สิเบิดแล้วบ่ ครับผม ยังในบ้านตัวเองบัดนี้นะ